వెరీ గుడ్ మార్నింగ్. ఇప్పుడు కూర్గ్ ప్లేస్లో ఉన్నాము. మొక్కలన్నీ కూడా అలా విసిరేస్తే మొలిచేటట్టుగా మొత్తం అంతా మొక్కలతోనే ఉంటుంది. చూపిస్తాను చూడండి. ఈ ప్లేస్ చూడండి ఎంత అందంగా ఉందో. బయట ఎంత అందంగా ఉందో ఇంట్లో కూడా అంతే అందంగా ఉంది. మేము హోమ్ స్టేలో ఉన్నాము. ఇది కూర్గులో ఉన్న మడికెరి అనే ప్లేస్. ఈ మడికెరిలో హౌస్లో ఉన్న ప్లాంట్స్ చూపిస్తాను చూడండి ఎంత అందంగా ఉన్నాయో. నాకైతే చూస్తూ ఉంటే చూడాలనిపించింది. అలాగే మీకు కూడా షేర్ చేద్దామని ఈ వీడియో తీశాను. ఇదిగో ఇక్కడ కనిపిస్తున్న ఈ హోమ్ స్టేలోనే నేను ప్లాంట్స్ అనేవి షూట్ చేశాను. పదండి చూపించేస్తాను. మొక్కలు అయితే చాలా అంటే చాలా అందంగా ఉంటాయి. ప్రతి ఇంట్లో కూడా ఇలాగే ఉంటాయి. ఈ ఇంట్లో పెంచుకునే పెట్ డాగ్ ఇది. మనం ఈ మొక్కలు పెంచడానికి ఎంత కష్టపడుతూ ఉంటామో కదా. చూడండి చాలా ఈజీగా పెరుగుతాయి ఇక్కడైతే. ఇక్కడ కనిపించే మొక్కలన్నీ కూడా ఇండోర్ ప్లాంట్స్. అటు సైడ్ కూడా ఉన్నాయి, ఇంకా బ్యాక్ సైడ్ కూడా ఉన్నాయి హౌస్కి. అవి నెక్స్ట్ ఎపిసోడ్లో చూపిస్తాను. అంటే వాళ్ళ హౌస్ కూడా షూట్ చేశాను. ఓనర్ వాళ్ళ హౌస్ కూడా చాలా అందంగా ఉంది. ఫర్నిచర్ కూడా చాలా బాగుంది. ఇప్పుడైతే ఇక్కడ కనిపిస్తున్న ఇండోర్ ప్లాంట్స్ చూసేద్దాం. ఈ క్రోటాన్స్ చూడండి ఎన్ని రకాలు ఉన్నాయో. ఒక్క దాంట్లోనే ఎన్ని షేడ్స్ ఉన్నాయో చూడండి. ఈ సెక్షన్ అంతా కూడా అదే షేడ్ డిఫరెంట్ అన్నమాట. ఈ మొక్కలు పెంచడానికి నేను ఇంట్లో ఎంత కష్టపడ్డానో. పాడైపోయింది కూడా నా మొక్క. వీటికి ఏంటంటే ఎక్కువ చల్లటి వెదర్ కావాలి. మనలాంటి హాట్ వెదర్లో ఏం పెరుగుతాయి ఇవన్నీ చూడండి. దీంట్లో కూడా ఎన్ని షేడ్స్ ఉన్నాయో చూడండి. ఇది రెడ్ కదా, అంటే టమాటో రెడ్. ఇది మరూన్ కలరు. ఇది రెడ్ అండ్ పింక్ మిక్స్డ్. ఇది ఓన్లీ పింక్. ఇది బ్రైట్ రెడ్. ఇక్కడ చూడండి స్టోన్స్తో సమ్ చిన్న అరేంజ్మెంటు. బుద్ధుడు. ఇది ఏంటంటే బఠానీ చెట్టులాగా ఉంది, బట్ బఠానీ కాదు. చూడండి వీళ్ళకి మొక్కల మీద ఎంత మక్కువ, వీటిని చూస్తేనే అర్థమవుతుంది. ఎక్కడ చూసినా కూడా చుట్టూ మొక్కలే ఉంటాయి, కానీ ఇంట్లో కూడా ఎంత అందంగా అరేంజ్ చేసి పెట్టుకున్నారో చూడండి. ప్రతిదీ కూడా నీట్గా స్టాండ్ అరేంజ్ చేసి, ప్రతి మొక్క ఎంత క్యూట్గా ఉన్నాయో చూడండి. ఆల్మోస్ట్ క్రోటాన్సే ఉన్నాయి. ఇది కూడా నేను తెచ్చి వేశాను, ఊరికే పోయింది. మందార చూడండి ఎంత పెద్ద పువ్వు ఉందో ఇక్కడ. నా చేతిలో చూపిస్తే మీకు అర్థమవుతుంది చూడండి పువ్వు ఎంత పెద్దగా ఉందో. అరిచెయ్యికి దాటిపోయింది చూసారా. అది ఫేడ్ అయిపోతున్నది. బంతి. గోంగూర లాగా ఉంది ఏంటో ఇది, బట్ గోంగూర కాదులేండి. బట్ లీవ్స్ అలాగే ఉన్నాయి చూడండి గోంగూర లాగా. ఈ మొక్కలు చూడండి
మనం ఎంత కష్టపడతామో పెంచడానికైతే. నిజంగా నా ఎక్స్పీరియన్స్ని బట్టి చెప్తున్నాను. మా దగ్గర అయితే అసలు బతకవు. అటు వచ్చి చూపిస్తాను ఉండండి. సో చూడండి, నాకు వీడియో తీయటానికి ఎంత టైం పట్టిందో. అన్ని మొక్కలు ఉన్నాయి. చూడండి ఎక్కడ దొరుకుతుంది ఇంత అందం. బంతిలోనే ఇది ఒక రకం బంతి, మన సైడ్ ఉండదు. నేనైతే ఎక్కువగా చూడలేదు. చూడండి 2 కలర్స్ కలిసిన బంతి. సో ఇక్కడ ఏదో సిట్టింగ్ ఏరియా, అంటే ఫుడ్ అది తినడానికి అరేంజ్ చేసినట్టున్నారు. జస్ట్ ఫర్ ఫుడ్ అనమాట. అంటే రూమ్లో పాడైపోతాయి కదా, స్మెల్ అవి వస్తాయని చెప్పేసి అక్కడ అరేంజ్ చేశారు. ఇది ఒక రకం బంతి. ఇదేంటో చూడండి, చాలా చిన్న చిన్న బ్లూ ఫ్లవర్స్ ఏ ఉన్నాయి. సో ఇక్కడ ఇంకొక సెక్షన్ ఉంది, దాన్ని కూడా చూపిస్తాను. యాక్చువల్లీ వాళ్ళ పర్మిషన్ లేకుండా తీస్తున్నాను. ఆఫ్కోర్స్ ఏమనుకోరు అనుకోండి, అయినా కూడా. ఈ ఫ్లవర్ చూడండి, ఊడిందేమో అనుకున్నాను, బట్ కాడే బయటకు వచ్చింది చూడండి. రెక్కలు అలా రాలి పడ్డాయి చూడండి కింద. ఇందులో ఇంకొక కలర్ చూడండి. ఇది ఒక కలర్, మొత్తం 4 కలర్స్ ఉన్నాయి. పింక్, డార్క్ పింక్, అది చూడండి, అది పింక్. ఇది పింక్ అండ్ క్రీమ్ కలర్ అన్నమాట. సో ఇది డార్క్ పింక్, ఇది రెడ్. ఇది ఇంకొక డార్క్ పింక్, అది వైలెట్. సారీ, ఇది వైలెట్, ఇది డార్క్ పింక్. ఇక్కడ వైలెట్, ఇది కూడా వైలెట్టేలేండి. సో ఇది మిక్స్డ్ పింక్, లైట్ పింక్ అండ్ డార్క్ పింక్ మిక్స్డ్. ఇది కూడా ఇందాక మనం చూసిన మొక్కే. ఇక్కడ మళ్ళీ కొన్ని క్రోటాన్స్ స్టాండ్లో పెట్టున్నారు చూడండి. సో అది మాత్రం ఆర్టిఫిషియల్ ఫ్లవర్. మరి అది ఎందుకు పెట్టారో, ఇన్ని మంచి ఫ్లవర్స్ ఉండగా అది ఎందుకు పెట్టారో నాకు అర్థం అవ్వలేదు. బట్ అది ఆర్టిఫిషియల్, టచ్ చేసి కూడా చూశాను నేను ఇప్పుడు. ఇవన్నీ మొక్కలు అక్కడ సరిపోదని చెప్పేసి ఇక్కడ హ్యాంగ్ కూడా చేసుకున్నారు వీళ్ళు చూడండి. సో గ్రేట్ కదా, ఎన్ని మొక్కలు ఉన్నాయి, అలా విసిరేస్తే పెరిగేటట్టుగా ఉన్నాయి. మనమైతే ఎంత జాగ్రత్తగా పెంచినా కూడా, మొరపెట్టినా కూడా పెరగవి. అంటే వెదర్ కూడా అలాగే ఉంటుంది. ఏంటి అంటే ఎప్పుడు చూసినా కూడా వర్షం ఎప్పుడు పడుతుందో తెలీదు, ఎండ ఎప్పుడు వస్తుందో తెలీదు, అలా ఉంటుంది. మరి అంత మంచి వెదర్కి పెరగకపోతే ఎలా చెప్పండి. అందుకే మొక్కలు కూడా చాలా బాగున్నాయి ఇక్కడ. ప్రతి ఇల్లు అనే కాదు, ప్రతి ఇంట్లో కూడా ఇలాగే ఉంటాయి.
చూడండి ఇట్లాంటి క్లైమేట్లో ఉండటం ఎంత అదృష్టమో కదా. సో మేము వచ్చిన హౌస్ మాత్రం ఇది, అందుకే నేను మీకు పోస్ట్ చేస్తున్నాను. మీకు నచ్చిందనే అనుకుంటున్నాను. మరి ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలాగే మొదటిసారి చూస్తున్న వారైతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని టచ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.